สบายดีและสวัสดีเด้อพี่น้อง อยู่เมืองนอกนี่วันอาทิตย์นี่บ่มีหยังก็พากันออกมาแบบว่ามาซอกสวนที่ว่ามันมีผลไม้ขาย เฮามาเด็ดเอาหั้นนะ แล้วเฮาไปจ่ายเงินเขา หั้นก็ อันนี้มันแอปเปิ้ลนั่นแบบที่ว่าปลอดสารพิษ แอปเปิ้ลเขาเอิ้นว่าวิว บ่มีสารพิษหั้นนะ ข้อยก็มื้อนี้ได้มีโอกาสก็เลยมาถ่ายพวกเจ้าเบิ่ง อันที่ข้อยสิให้พวกเจ้าเบิ่งเด้อ เห็นบ่พวกเจ้า เห็นบ่ หน่วยมันบ่ได้ใหญ่ใดพี่น้อง หน่วยมันส่ำนี่แหละ เห็นบ่ แต่มันหวานแซ่บนี่เด้ นี่หน่วยบ่ใหญ่เด้ บ่ใหญ่เด้ มันเป็นแบบนี้ เห็นบ่ แซ่บ หวาน อ่ะ เด้อพี่น้อง ข้อยสิอัน โอ้ อยู่พุ้นตุ หน่วยบักใหญ่ๆ อยู่พุ้น เอาเด้อ เอาเด้อ ข้อยสิถ่ายพวกเจ้าเบิ่ง เห็นบ่ มันมีหน่วยใหญ่หน่วยน้อยเนาะ นี่เฮาก็ไปเก็บเอา นี่ โลหนึ่งประมาณ 2 เหรียญ โล 2 เหรียญก็ประมาณโลละ 80 บาท แต่ว่ามันผลไม้แบบว่าปลอดสารพิษนะ ข้อยอยากมาช้านิดนึงละ เห็นบ่ มันบ่ค่อยมีหลายแล้ว คนเขามาเก็บเบิดแล้วเด้พี่น้อง แปลว่ายามอากาศยาม มันเป็นแต่ละฤดูเด้ ฤดูนี้เป็นฤดูให้เจ้าเก็บบักแอปเปิ้ล บัดนี้คันแม่นยามร้อน ยามร้อนก็เป็นฤดูที่ว่าให้เจ้ามาเก็บอันพวกผัก พวกอิหยังหั้นนะ พวกผัก พวกที่ว่าปลูก แปลว่าผักยามร้อนน่ะนะ ฮู้บ่ อันนี้ อันนี้ก็แอปเปิ้ล ป๊าด ที่อยู่เทิงนี่บัก อยู่เทิงนี่ อันนั้น อยู่ข้างในๆ เข้าไปหน่วยบักใหญ่ๆ ป๊าด ติพี่น้องเบิ่งซอยข้อยเด้ เบิ่งแหม บ้านข้อยก็ปลูกแอปเปิ้ลคือกันเด้ แต่มันบ่ได้เป็นแบบนี้ จักมันเป็นหยังบุ บ่ขึ้น มันบ่ขึ้นหน่วยขึ้นหยังเลยนะ ป๊าดติ แล้วมามื้อนี้ก็แม่นอากาศบ่ค่อยดีเด้พี่น้อง เออ เจ้าเห็นบ่ ข้างลุ่มมันบักแอปเปิ้ลตก เห็นบ่ สวนนี้ก็บ่ได้ไกลจากบ้านข้อยดอก ขี่มาก็มีแต่ 5 นาที อันนี้ บ่มีคนมื้อนี้ บ่ค่อยมีคน ก็มีอยู่ เพราะมันใหญ่เด้ อยู่พุ้น เขาไปเก็บกันอยู่พังพุ้น ข้อยอยู่ทางนี้ เพราะข้อยถ่ายคลิปหั้นนะ ก็บ่อยากไปตำเขา มันก็ เอาเนาะพี่น้องเนาะ คลิปนี้เท่านี้ก่อน ข้อยถ่ายพวกเจ้าเบิ่งน้อยหนึ่ง และแอปเปิ้ลนี่มันบ่คือแอปเปิ้ลอยู่ในตลาดขายเด้ แอปเปิ้ลนี่เวลาเจ้ากินนะ มันกรอบ มันหวาน มันหวาน หวาน หวานแบบธรรมชาติอะนะ แอปเปิ้ลที่ว่าเขาขายในตลาด แม่นแอปเปิ้ลที่ว่าเขาปลูกแล้วฉีดยาฉีดหยัง อันนี้นี่เมืองนอกนี่ตั๋วกันบ่ได้เด้ ก่อนที่สิเข้ามาซื้อนะ เข้ามาเด็ดนะ มันเขียนเด้บอกว่าแอปเปิ้ลบิโอ บิโอหมายความว่าไร้สารพิษธรรมชาติหั้นนะ เอาเด้อ บ๊ายบายเด้อพี่น้องเด้อ เจอกันคลิปหน้า อาเล่ บ๊ายบาย